안녕하십니까. 9월 1일 21시 방송에서 이제 20시부터 시작을 했죠. 거기서 진행했던 프로그램 시뮬레이션 이제 좀 오류가 있었기 때문에 디버깅을 지금 했고, 디버깅한 프로그램을 이제 시뮬레이션 하는 것을 한번 영상으로 남겨보겠습니다. 네, 여기서 스타트를 누르겠습니다. 네, 자유유지가 걸렸고요. 얘는 원점을 잡겠죠. 여기서 보겠습니다. 순서대로 이제 넘어갈 거니까 이 각도, 그죠? 턴테이블, 아니죠. 이건 요청하는 각도고, 요청하는 각도가 150이 들어가 있는, 어찌됐든 그건 크게 중요하지 않습니다. 뭐가 돼 있든 스타트를 하면 이 공정 번호에 맞게 얘가 이제 변경을 하니까. 지금은 네, 또 녹화를 하니까 좀 버벅거리네. 300 60도죠. 그러니까 359 다음에 0이 되면 이제 원점이 잡히는 겁니다. 원점이 잡히면 이제 10초 딜레이를 기다린 다음에 10초를 하지 말고 더 짧게 할 걸 그랬네요. 네. 어쨌든 지금 라이브를 안 걸어 놓으면 지금 원점은 잡혔고요. T0 그죠? T0 지금 타이머가 들어왔고 지금 이제 30도를 향해서 지금 가고 있는 거죠. 30도에 갔고 지금 공정에서 작업을 하고 있는 겁니다. 작업이 완료가 되면 이제 60도를 향해서 가는 거죠. 쫓아가겠습니다. 60도가 완료되면 이제 90도를 향해서 가는 거고요. 한 바퀴 돌면 영상을 마치는 걸로 하겠습니다. 그리고 편집을 안 하는 걸로 할게요. 컷도 안 하고 어차피 지금 시뮬레이션 하는 게 그 한순간이라도 끊어지면 그죠? 그거는 안 되잖아요. 그죠? 그러니까 편집 없이 그냥 올리겠습니다. 네. 지금 180도를 돌고 있고요. 엔코더 값이 지금 180도를 돌고 있는 거죠. 네. 210도. 원래 지금 방송 안 하고 이걸 하면 이것보다 훨씬 빨리 들어갑니다. 네. 지금 녹화를 켜갖고 이거 이제 느린 거죠. 지금 240도. 네. 30도 간격으로 이제 회전을 하면서 작업을 하는 거죠. 네. 공정이 끝나면 저 이제 턴테이블 운전 허용 번호가 계속 이제 하나씩 쫓아가는 겁니다. 이제 그러면 다시 올라가야죠. 0이 되면 이제 일로 다시 돌아오는 거죠. 0이 되면 다시 돌아오는 거예요. 다시 30도서부터 시작이 되는 거죠. 지금 30도가 충족이 됐고 공정에서 이제 작업을 하고 작업이 끝나면 다시 다음 공력으로 넘어오는 겁니다. 지금 시뮬레이션은 이만 하면 될 것 같네요. 아까 카페에다가 올렸었는데 그 프로그램은 이제 제가 시뮬레이션 하기 전에 방송 끝나자마자 올린 거라서 거기에는 이제 오류가 있죠. 안 돌아가죠. 돌아는 가는데 가다가 에러가 걸려요. 번호도 하나를 빼먹었고 어쨌든 그러면
시뮬레이션을 이제 마치고, 그죠? 예, 시뮬레이션이 잘 됐습니다. 그러면은 영상을 마치도록 하겠습니다. 감사합니다. 이게 제 엔딩 모션입니다. 예, 라이브 모션이에요, 라이브 모션. 예, 다음에 만나요. 아마 주말 방송에서 만나게 될 것 같습니다. 예, 오 마이 갓, 오 마이 갓, 마이 갓.